끝으로 날씨입니다. 오늘 낮 기온은 온화하겠지만 일교차가 큰 날씨가 이어져서 건강 관리에 주의하셔야겠습니다. 낮 최고 기온이 서울이 20도, 대전 19도, 광주 17도, 부산 20도 등으로 평년 기온을 웃돌아 포근하겠습니다. 제주와 남부 지방 곳곳에는 비가 오겠습니다. 전남과 경남에 5에서 20mm, 제주도는 내일 새벽까지 많게는 60mm의 비가 내리겠습니다. 제주와 남부 지방에 5에서 20mm, 제주도는 내일 새벽까지